여러분, 유차나의 이분 유차나, 저는 다혜입니다. 오늘은요 저희가 영화에서 플리마켓 같은 걸 했는데 맞아요. 제가 말할게요. 거기서 산 거를 후기할 건데 저는 남자들 똥 같은 걸 팔고 여자들 다 매진돼가지고 살 게 없어서 별로 못 샀는데 먼저 다혜님부터 먼저. 아니 너부터. 저부터 할게요. 먼저 이거는 다희님한테 산 수제액인데요. 이게 자꾸 아까 만졌는데 막 손에 달라붙는 거예요. 그래가지고 제가 한 반 정도는 날아간 것 같아요. 맞아요. 다 흘리고. 그리고 이거는 방탄지민 이거 뭐지? 뭐라고 말하지? 포토카드를 샀습니다. 이거는 제 친구 여땡땡한테 여땡땡한테 샀고요. 여땡땡. 땡땡님. 그리고 이거는 컵. 이거는 그 남자인데 양땡땡한테 샀습니다. 양땡땡이래. 이거는 김땡땡한테 산 무민 뭐라 해야 되지? 무민 캐릭터. 이거 우리 집에 있어. 그 무미 로유 먹으면 주는 거. 저 이거 축구공은 있어서 따로 안 샀어요. 이거 잃어버릴 거. 이것도 양땡땡한테 산 지우개 미니 지우개입니다. 너무 웃겨. 양땡땡한테 호감이 생겼대요. 똑같은 소리 하고 있어. 진짜잖아. 아니야. 그냥 소리 킬까? 근데 이거는 소리가 좀 놀이터라. 소리가 좀 그렇습니다. 네, 이거는 인스인데 잠시만요. 제가 들까요? 이거는 이거 이렇게 들어주세요. 네. 이렇게. 이거는 펀앤 조이 건데 이거 이거 되게 싸게 팔아요. 이거는 미니하우스 님한테 산 뭐지? 그 뭐였더라? 인스예요. 이렇게 되게 제가 왜 이걸 샀냐면 이게 너무 예뻤어요. 여기. 맞아요. 저도 이런 거 좋아해요. 그리고 이거 너무 예뻐서 이런 게 또 얼굴 없는 게 너무 좋아요. 맞아요. 네. 자기가 얼굴 그릴 수도 있고. 근데 양땡땡이 이걸 달라고 해서 제가 단호하게 거절했습니다. 네, 이제 제 차례죠. 아니에요. 이 방탄 지민 너무 잘생겼어. 이거는 카드인데 이건 사진인데 이거는 봄날 그리고 이거는 쩔어때 없습니다 이제. 자, 이제 가방을 탁 비웠고요. 제 차례. 잠시만요. 저 이거 좀 넣을게요. 네. 내년이면 대학 가는데. 네 알았어요. 빨리. 네, 할게요. 그럼 보고. 근데 저는 진짜 겁나 많이 샀죠. 엄청 많이 샀어요. 일단 말해주세요. 네, 요거는 들고 말해주세요. 이거 무민상 님께 산 마시멜로래. 이거 이름이 뭐였지? 마이멜로디입니다. 이거 김땡땡한테. 김땡땡 그거 아까 나왔던 무민? 김땡땡한테 산 거고요. 이것도 원래 김땡땡 거예요. 이건 원래 이땡땡 제 작은 거예요. 근데 걔가 그 비비탄 총을 샀는데 그 비비탄 총 갖고 싶었나 봐요, 완전. 그래서 얘하고 바꾸자고 해서 전 얘가 가지고 싶었거든요. 그래서 바꿨습니다. 그 비비탄 총이 훨씬 비싼데. 네, 요거는 조땡땡한테 산. 조땡땡은 저의 남자입니다. 네. 얘 되게 비싼데 2,000원에 팔고 그래서 저 달라갔는데 다희님이 먼저 가가지고 짜증나. 진짜 기분이 좋아요. 요거 저희 집에 이런 것도 있는데 미안하네요. 요런 식으로 있고요. 이거는 어디 거죠? 네, 텍사스. 근데 여기는 메이저리그라고 써져 있는 것 같은데. 텍사스. 봐봐, 여기는 메이저리그 아니야 이거? 뭐 어디 있어? 뭐 메이저리그야? 아니 이거 이런 식으로 이것도 여기 달려 있더라고요. 정말 싸게 주고 샀어요. 너무 좋아요. 응? 이건 또 샘플 누구한테 산 거야? 이거 문땡땡. 그 니코말의 이름을 공개했다. 요것도 니코말한테 구매한 이거 핸드크림. 손세정제 아니야? 맞아, 송세정들. 요것도 문땡땡 미니하우스한테 니코말한테 산 이거 화장품 샘플인데 엄마 드리려고 뭐죠? 이게 잠시만 초점 좀. 네, 수분크림이래요. 샘플인데 이렇게 두 개를. 맞다. 주더라고요. 그리고 저희 반에 유튜버가 4명이 있습니다. 아닌가? 너까지 맞아. 합치면 5명? 5명이다. 네, 요거는 두 개는 공짜로 얻은 거예요. 프리즌 스톤하고 이거. 그리고요, 한 개 더 있어요, 먹을 거. 맞다, 요거는 원래 이거 제 게 아니라 또 김땡땡 거예요. 근데 그 김땡땡이 또 이게 너무 가지고 싶어가지고 걔랑 그냥 알약 볼펜하고 교환했습니다. 나 알약 볼펜이 더 좋잖아. 알약 그 미니언즈? 그 작은 거. 미니언즈 아니고 다른 펜인데 걔가 너무 가지고. 그리고 한 개 더 있어요. 잠시만요. 요거. 이거는 원 플러스 원으로 샀어요. 이게 원래 영어를 쓰면 안 되는 걔가 원래 영어만 써야 되는데 막 걔가 원 플러스 원 덤덤덤 막 이랬어요. 덤덤덤덤덤덤. 맛있게 잘 먹도록 하겠습니다. 우유에 타먹는 이상으로 후기를 마치도록 하겠습니다. 안녕.